హలో అండి, మైసెల్ఫ్ శ్రవణ్ కుమార్. సో నేను యాక్చువల్లీ లోయర్ బ్యాక్ అండ్ మిడ్ బ్యాక్లో బర్నింగ్ సెన్సేషన్ ఇష్యూ వల్ల ఐ వాజ్ సర్చింగ్ ఫర్ చిరోప్రాక్టిక్ ట్రీట్మెంట్. సో రివ్యూ చూసేసి కోట అశోక్ గారి దగ్గరికి రావడం జరిగింది. సో అరౌండ్ అతను అసెస్ చేసిన తర్వాత 6 సిట్టింగ్స్ సజెస్ట్ చేశారు. సో ఐ సీ దర్ ఇస్ ఎ సిగ్నిఫికెంట్ ఇంప్రూవ్మెంట్. సో అండ్ ఇట్ ఈస్ అడ్వైజబుల్ టు రీచ్ అవుట్ టు హిమ్ ఇఫ్ ఎనీవన్ ఆర్ ఫేసింగ్ ద సేమ్ ఇష్యూ. ఇనిషియల్ సెషన్ నుంచి చూసినట్టయితే ద వే రిసీవింగ్ కానీ, అసెస్మెంట్ చేసి మనకి ఇష్యూ చెప్పడం కానీ, ద గైడింగ్ లైక్ వాట్ ఆర్ ద ఎక్సర్సైజ్ వీ నీడ్ టు డూ, everything was good and polite, and it's highly recommendable. Thank you.